ไม่ได้ ไม่ค่อยมี ดูแล้วเหมือนจะไม่มี เราสิออกไปหากะต่าเห็ดเฮาดอกพี่น้อง มันอยู่ใกล้เสียงเพลง ได้ย่างหนีเพลง มันร้องเพลง มันงัน มันฉลอง มันฉลอง เพิ่นได้เป็นครู นักร้องอยู่ไกลอยู่ แต่เสียงมันดองๆ มากอยู่ มันไม่สะดวกเนาะ เราคงจะขี่รถออกไปแล้วก็กลับบ้านเลยเนาะพี่น้องนะคะ เสียงเพลงมันยอยๆ เข้ามา นี่เพิ่นเฮ็ดกุฏิใหม่อีกกุฏิหนึ่งนี่ เป็นสำนักสงฆ์เลย แต่ว่ามันอยู่ไกล นี่แหละ วัดนี่แหละได้ตาตั้ง ตอนนั้นยายหอมฉลองตาตั้งนำเพิ่นอยู่ มีคนเคลียร์อยู่พี่น้อง มีฮอยคนหาน่ะ เสื้อแดงๆ น่ะ เสื้อแดงๆ ลายๆ น่ะ เพิ่นหาอยู่น่ะ บ่มีดอก มันแห้งๆ เนาะ ยังบ่คือ เพราะว่ามันอยากเป็นแห้งๆ ถ้ามันบ่แห้งนี่มันสิคือกว่านี้ ต้องให้มันตกหนักกว่านี้อีกเนาะ มันจะชุ่ม สักประมาณอาทิตย์หนึ่ง ตอนนี้มันก็ยังไม่มีเนาะพี่น้องนะคะ บ่คือ เดี๋ยวยายหอมพาพี่น้องขี่รถกลับบ้าน เลาะไปนำทาง พาพี่น้องมา โอ้ย นี่เดี๋ยวยูคา เผิ้งพี่น้อง เผิ้งโคม นี่ สองสามดอก เดี๋ยวเอาไปสะสมรวมกับเพื่อนเขา มันจะเป็นยาตัวพี่น้อง เห็ดเผิ้งขม นี่อยู่ แต่ว่ามันก็คงจะห่างๆ อยู่ ไง อ๋อ มันอยู่ในนี้ไง พี่น้องดู นี่ เผิ้งขมเขาจะอยู่ในป่านี่ นี่ โอ้ย เสื้อน้องเขาหอมเปื้อนหมดแล้วเนาะนี่ เห็ดเผิ้งขมเบิ่งพี่น้อง หอมย่างไป เคลียร์ไปนำจั่งค่อยเห็นเนาะ แต่ว่าที่เราหาคือเราหาเห็ดยูคาขาวเนาะ แต่เขาก็เห็นเห็ดเผิ้งขมนั่นแหละ ที่นี่ดนตรีอยู่ไกลเนาะ แบบที่นี่ เขาเจ้างัน ไอ้ติ๊ก มันจะเป็นหมู่ของเอื้อยนั่นแหละ เอื้อยเราเสียชีวิตแล้วล่ะ หมู่เนี่ย เอื้อยเนี่ยของเอื้อยนั่นแหละ เพิ่นไปสอนนักเรียนอยู่ทางอื่น บัดนี้เพิ่นก็เลยได้ย้ายกลับมาอยู่บ้านเจ้าของ เพิ่นก็เลยฉลองต้อนรับกันกับบ้านเจ้าของนั่นล่ะ ตัวแสดงโง่มา อายุ 50 กว่าพี่น้อง 53 ปีเนาะ จั่งได้โง่ขึ้นมาหาสอนอยู่บ้านเจ้าของ ได้ 53 ปี มันก็เกิดก่อนแม่ข้าวหอมอยู่ 3 ปีเนาะ ก็กำลัง 50 เพิ่นก็กำลัง 53 เนาะ ก็พุ้นละ ไปไกลเติบจั่งโง่มา เดี๋ยวมาสอนบ้านเจ้าของ เอ้า เคลียร์ไปเคลียร์มาก่อน ถืกเห็ดพี่น้องเบิ่ง เคลียร์ไปเคลียร์มาถืกเห็ดเผิ้ง นั่น นาวิน ไปหาเห็ดติ แม่น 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 แม่จ๋า ฝนตกไหมครับ ฝนตกค่ะ อยู่ในป่าเลยนี่ นาวิน นี่ นาวินได้ยินเสียงเพลงปะ เสียงเพลงนี่ตึงๆ อยู่เดี๋ยวนี้ แต่ว่าสิได้ลงย้อนเสียงเพลงเลยเดี๋ยวนี้ มันสิเข้ากล้อง แต่ว่ามาหาได้กะต่าหนึ่งเนี่ย ได้ลงไปรอบหนึ่งละ เดี๋ยวจะเอาไปลงวิดีโอ เห็ดอยู่ข้าวหอมอยู่พุ้นกะต่าหนึ่งนาวิน เดี๋ยวสิพาย่างกลับขึ้นไปเบิ่งอยู่รถ นี่ตรงนี้ก็คือมาเบิ่งเห็ดเผิ้งขม แต่ว่าได้เห็ดอันยูคาขาวแล้วว่าหั่น เคลียร์ไปเคลียร์มาก็ถืกดอกเห็ด เห็นบ่นี่ เคลียร์ไปเคลียร์มาก็ถืกดอกเห็ด เห็นบ่นี่ นั่น เห็นบ่ เคลียร์ไปเคลียร์มาก็โดนดอกเห็ด นี่ เคลียร์ไปเคลียร์มาก็โดนดอกเห็ดเนาะ มันจะมีเห็ดกะต่าหนึ่งนั่นแหละ ถ่าอยู่หั่นแล้ว ที่จอดไว้อันทางเข้ามานั่น อยู่กับรถมอไซค์เฮานั่น เขาเจ้าก็เคลียร์จั่งซี้ล่ะ เห็ดเผิ้งนั่นนะ กว่าเขาเจ้าสิได้เนาะ เขาก็ต้องคอยใจเย็นหา แสดงว่ามันก็พอได้อยู่เด้นาวิน แต่ว่าเขาต้องเคลียร์นำใบไม้เด้ อันนี้ก็ได้กะต่าหนึ่งแล้วเนาะ ให้เพิ่นไปหาหลายคนอยู่ คุณผู้ชมคุณ แต่ว่ายุงมันหลาย มันไลฟ์สดยาก ยุงมันหลายแล้วเขาก็บ่ได้มีอีกเครื่องหนึ่งเบิ่งตาบนนำเนาะ เนี่ยเสียงดนตรีมันเข้าอ่ะ